పచ్చని పొలాలు, వెచ్చని గాలులు, స్వచ్ఛమైన ప్రకృతి. ఇక్కడ పాట పాడితే అబ్బా ఆ సుఖమే వేరు. అబ్బా సెట్ అంతే. Hey bro, yeah, tell me, where are the restrooms in here, man? What? Restrooms, man, restrooms for వచ్చపోయుడింగ్స్. Do it here. Here? What the fuck? పబ్లిక్ ప్లేసెస్ లో ఇలాంటి పనులు చేస్తే ఎవడొకటి తీసి ఇన్స్టాగ్రామ్ లో పెడతాడు, అప్పుడు వైరల్ అయిపోతా. I'm shit scared, bro. Okay, come with me. A few moments later. Do it here. Thank God. Public area, peer pressure. This is better. అమ్మయ్య, ఇప్పుడు ప్రశాంతంగా పాట పాడొచ్చు. మమ్మే, నేను వచ్చపోసుకోవడానికి సులభ కాంప్లెక్స్ కి వచ్చినా. ఎవడ్రా నువ్వు? అంటే అదే వీడియో బ్రో, ఇన్స్టాగ్రామ్ లో ఇలా పెడితే వ్యూస్ వస్తాయని. అవునా బ్రో? బ్రో కావాలంటే నువ్వు కూడా ఇలా అప్లోడ్ చేయి, వ్యూస్ వస్తాయి. నీ అబ్బా, నేను అక్కడ వచ్చపోసి సాయిల్ పొల్యూషన్ చేయడం ఎందుకని ఇక్కడికి వస్తే, నువ్వు ఇక్కడికి వచ్చి రీల్స్ చేసి సౌండ్ పొల్యూషన్ చేస్తున్నావు అన్నమాట. అంటే అది బ్రో కొంచెం మనీ ప్రాబ్లం బ్రో. ఫేమ్ వస్తే. మనీ ప్రాబ్లమా బ్రో? నువ్వు ఇంట్లోనే ఉంటూ స్మార్ట్ ఫోన్ తో మనీ ఆన్ చేయాలనుకుంటున్నావా? బ్రో కొంచెం ఎలానో చెప్పవా ప్లీజ్. ఎలానా? నీ ఫోన్ అమ్మి వెల్కమ్ బ్యాక్. ఈ మధ్య ఇన్స్టాగ్రామ్ ఓపెన్ చేస్తే కొంతమంది కుల్ఫీ గాళ్ళు సెల్ఫీ క్యామ్ ఆన్ చేసుకుని వియర్డ్ రీల్స్ చేస్తూ పిచ్చి పట్టిన తోడేళ్లా అరుస్తూ ఉల్ఫీ పనులు చేస్తున్నారు. సైలెంట్ గా టాలెంట్ చూపించి రీల్స్ చేస్తారనుకుంటే వైలెంట్ గా రోత చేసి మన పేషెన్స్ ని టెస్ట్ చేస్తూ మనల్ని పేషెంట్ గా మారుస్తున్నారు. టాలెంట్ చూపించుకుంటూ ఒకరినొకరు ప్రమోట్ చేసుకుంటారనుకుంటే ఒకటి రోత చేస్తుంటే అది చూసి ఇంకోటి ఫాలో అయ్యి ఒకరినొకరు డిమోట్ చేసుకుంటున్నారు. సో ఇక లేట్ చేయకుండా లాగ్ లేకుండా రోతని ట్రెండ్ సెట్ చేస్తూ అసలైన టాలెంటెడ్ పీపుల్ ని తొక్కేసి డిమోట్ చేస్తున్నారు. ఇన్స్టాగ్రామ్ క్రింజ్ గాల్ని రిమోట్ ఇచ్చుకుని మింగుదాం. ఎవడ్రా నువ్వు? ఇన్స్టాగ్రామ్ ఓపెన్ చేస్తే చాలు నీ రీల్సే వస్తున్నాయి. కొన్ని రీల్స్ అప్లోడ్ చేస్తే చేసావు, అందులో పెద్ద చెప్పుకోదగిన పని ఏమైనా చేస్తావా అంటే లేదు. గాడిద గాండ్రించినట్టు మమ్మీ అని అరుస్తూ జాకోగాడ్లా అరుస్తూ జనాల యొక్క కర్ణ పేరుకి కన్నాలు పెడుతున్నావు. నువ్వు అరిచిన అరుపులకి వెనక అమ్మాయిని చూడరా నీ వైపు ఎంత చీప్ గా చూస్తుందో. మమ్మీ పంపలు తేలగొడి తీయండి, నేను వెళ్తాను. మమ్మీ అరే ఇలా మాల్కి వెళ్లి ప్లాట్ఫామ్ మీద మాల్ అమ్ముకునే వాళ్ళు అరిచే బదులు ఓ పంచే ఆ వెనక లుల్లు మాల్ అని ఉంది చూసావా? ఆ లుల్లు అనే బోర్డు ముందు అంకుల్ లాలు అని ఒకడు ఉంటాడు. వీడే వెళ్ళాడి నున్ను పట్టుకో. లేకపోతే ఏం ఐటమ్ గాలు తయారయ్యారా? చేతిలో స్మార్ట్ ఫోన్ ఉంటే చాలు సెల్ఫీ క్యామ్ ఆన్ చేయటం, పబ్లిక్ ప్లేస్ లో లేనిపోని న్యూసెన్స్ క్రియేట్ చేసి నాన్ సెన్స్ చేయటం. దీనమ్మ గాండ్ర కప్పకి లూజ్ మోషన్స్ అయితే ఎలా అరుస్తుందో అలా అరుస్తున్నావు. ఏవండి, డోక్రా మీటింగ్ వచ్చాను. సున్నాడు వడ్డీ డబ్బులు వస్తున్నాయి, పప్పలు కొనుక్కుందాం. ఏంటంటే డ్వాక్రా మీటింగ్ లో కాకరాల బిజినెస్ గురించి మాట్లాడుకోవడం అయిపోయిందా? అదే సోది వేయడానికి ఎవరు బకరాగాలు దొరకలేదా ఏంటి? ఇందాక వచ్చిన ఇన్స్పిరేషన్ గా తీసుకుని కాన్స్టిపేషన్ వచ్చినట్టు అరుస్తున్నారు. సున్నాడు వడ్డీ డబ్బులు వస్తున్నాయి. ఆ సున్నాడు వడ్డీ డబ్బులు ఏదో తీసుకుని అప్పుడనే ఇలాంటి రీల్స్ చేయడం ఆపేయండి. మీకు డ్వాక్రా గ్రూప్ లో ఉండడానికి ఎలిజిబిలిటీ ఉందో లేదో తెలియదు కానీ మా బ్రెయిన్ కి మీ క్రింజ్ చూసి తట్టుకునే అంత క్యాపబిలిటీ మాత్రం లేదు. మమ్మీ, నేను బాలకృష్ణ గారు హౌస్కొచ్చా. వీడి పేరే కళ్యాణ్ నాదెండ్ల. ఈ మధ్య ఇన్స్టాగ్రామ్ క్రింజీ యూనివర్సిటీలో కొత్తగా అడ్మిషన్ తీసుకున్నాడు. వీడి గురించి చెప్పడం కన్నా మీరే చూడండి. రే ఏంట్రా అది? నడుముని 4 దిక్కుల నాగపాములా తిప్పేస్తున్నావు. కొంచెం జెంటిల్ మ్యాన్ లా బిహేవ్ చేయరా బాబు. పోనీ అది అలా ఉంచు. ఆ ముట్టి తిప్పడం ఏంట్రా గువ్వ పొక్కల్లో చుంచు దూరినట్టు? రే బాబు రే, ఇలా ఇన్స్టాగ్రామ్ కి వచ్చి ముట్టి తిప్పే బదులు స్ట్రిప్ క్లబ్ కి వెళ్ళి స్ట్రిప్పర్ గా జాయిన్ అవ్వు. అప్పుడు పోల్ని పట్టుకుని నీ యాస్ హోల్ అందరికి చూపిద్దు గాని. ఇప్పుడు మీరు అనొచ్చు, ఎందుకు బ్రో పాపం వాడిని రోస్ట్ చేస్తావు, చూడటానికి చాలా ఇన్నోసెంట్ గా ఉన్నాడు అని. నేను అలానే అనుకున్నా బ్రో, కానీ కింద వాడు పెట్టిన హ్యాష్ ట్యాగ్స్ చూడండి. హ్యాష్ ట్యాగ్ నీ అమ్మ. నీ అమ్మ ఏంట్రా? నీ అమ్మ. వీడు ఇన్నోసెంట్ కాదు, వీడు పెద్ద చిక్రీగాడు. వీడు పెద్ద చిక్రీగాడ్లో ఉన్నాడే వీడు. हे प्रभु, हे प्रभु, हे हरि राम कृष्ण जगन्नाथ प्रेमानंद, ये क्या हुआ? అరే నువ్వు మనిషివా మియా ఖలీఫావా? ఈ జుర్రుకునే ఆర్గాజం తెప్పించుకోవటం ఏంట్రా? అరే ఒక మనిషికి ఏవైతే లక్షణాలు ఉండకూడదో అన్ని అవలక్షణాలు నీకే ఉన్నాయి. ఎవడన్నా RX100 మూవీకి వెళ్తే పాయల్ రాజ్పుట్ ని చూస్తాడు, కానీ వీడు కార్తికేయన్ చూస్తాడు. అలా అని నేను చెప్పడం కాదు, వీడి ఎక్స్ప్రెషన్స్ అండ్ యాక్షన్స్ ద్వారా ప్రూవ్ చేసుకుంటున్నాడు. ఏం నమ్మరా? అయితే మీరే చూడండి. రే రజనీకాంత్ గారు నడిస్తే అది హుక్కు, నువ్వు నడిస్తే పూ పూ, తెలుసుగా? అదే అంటారు. కాబట్టి ఇలా తేడా తేడాగా నడిచి ఆ బీజం ని చెడమింగే బదులు వెళ్ళి ఇంకో 2 టీ గ్లాసులు పట్టుకొచ్చుకుని వాటితో 4 ప్లే చేసుకో. It's her choice. అరే ఏ సాంగ్ అయినా ఒకే ఒక స్టెప్ చేస్తావే ఏంటి? ఆ ముడ్లో ముళ్ళు గుచ్చుకున్నట్టు ముడ్డి ఊపడం తప్ప ఇంకేం రాదా ఏంటి నీకు? అయినా గానీ అదేంటోరా, నాకు నీ డాన్స్ చూస్తుంటే నువ్వు చేసే ప్రతి స్టెప్ కి డబుల్ మీనింగ్ అనిపిస్తుంది. లేకపోతే మీరే చూడండి భయ్యా, ఫస్ట్ వాడి షవర్మాని షేక్ చేసుకుంటున్నట్టు హ్యాండ్ మూమెంట్ ఇచ్చాడు.
తర్వాత షవర్మా నుంచి మైనీస్ బయటకు వచ్చి వాడి చేయి మీద పడి క్లీన్ చేసుకుంటున్నట్టు హ్యాండ్ మూమెంట్ ఇస్తున్నాడు. పోనీ అక్కడతో ఆగాడా? అది లేదు, ఆ షవర్మాని పీకి యాస్ లో ఇరికించుకున్నట్టు యాస్ మూమెంట్ ఇస్తూ హ్యాండ్ మూమెంట్ ఇచ్చాడు. అరే ముడ్లో సాసేజ్ ఇరుక్కున్నట్టు డాన్స్ వేసి దాన్ని సావేజ్ అనుకుంటున్నావేమో, అది చూడటానికి సావేజ్ లా లేదురా, డ్రైనేజ్ లా ఉంది. ఈ రోజే తెలిసింది నీలో దాగిన ప్రేమ, చిత్రంగా కురిసింది మదిపై మల్లెల వాన, నా ఊపిరితో జీవి. రే ఏం చేస్తున్నారా గలీజ్నా డాష్ గల్లారా? పెప్సీని పుక్కిలించి సింక్ లో ఉయ్యాలరా. ఇలా ఒకరికొకరు సింక్ లో ఒకరి నోట్లో ఇంకోళ్ళు ఊసుకోకూడదు. ఇలా ఊసుకున్నారనుకో 10 గ్రామ్స్ ఫంగస్, 20 గ్రామ్స్ బ్యాక్టీరియా, 30 గ్రామ్స్ వైరస్ ట్రాన్స్ఫర్ అవుతాయి. చిచి ఇలాంటి కపుల్స్ ఇలా నీట్నెస్ లేకుండా కపులింగ్ చేసుకోవడం వల్లేరా సగానికి సగం ఇండియా మొత్తం కమ్యూనికేబుల్ డిసీజులు స్ప్రెడ్ అవుతున్నాయి. ఓ పంచేయండి రా, ఇలా ఒకరి నోట్లో ఇంకొకళ్ళు ఊసుకునే బదులు దాని నోట్లో నువ్వు, నీ నోట్లో అది వచ్చపోసుకోండి. బేబీ ఐ లవ్ యూ. ఐ లవ్ యూ టు బేబీ. బేబీ నేనంటే నీకు ఎంత ఇష్టం. చాలా ఇష్టం, నీ కోసం ఏమన్నా చేస్తా. I want to pee in your mouth. Our love is unconditional, baby. I will take your pee, you take my pee. We are made for each other. హలో మాస్టర్, సోనేరెతు పియో గియో అదేదో అంటున్నారు కదా, మీకంత శ్రమ ఎందుకులే గానీ ఇదిగో లీటర్ గాడిద మూత్రం, నువ్వు ఒక 1/2 లీటర్ అదొక 1/2 లీటర్ తాగేయండి, పీడ వదిలిపో. కమల్ హాసన్ గారి ఇంట్లో ఉన్న అమ్మాయి పేరు శృతి హాసన్ అయితే ఇన్స్టాగ్రామ్ లో ఉన్న నువ్వెవరు అక్క సర్వనాశన. 3 మూవీలో శృతి హాసన్ గెటప్ వేస్తే తనని జనని అంటారు, నువ్వు శృతి హాసన్ లా గెటప్ వేస్తే నిన్ను జనని అనరు, సాంబ్రాని అంటారు. ఆ మూవీని 3 అనరు, -3 అంటారు. అయినా అక్క నీకు నువ్వు శృతి హాసన్ అనుకుని షిటీగా గెటప్ వేసి మమ్మల్ని ఇలా మృతి చేసే బదులు శృతి హాసన్ అనుకోవడం ఆపేసి వెళ్ళి శవాసన్ వే. అప్పుడు ఇన్స్టాగ్రామ్ నుంచి ఇలాంటి డూప్లికేట్ ఎరాడికేట్ అవుతుంది. ఆ మేకప్ ఏంట్రా సామి, ఒక లియోకి పోలియో వచ్చినట్టు, ఒక విజయ్ తలపతికి హోమియోపతి వాడటం వల్ల సైడ్ ఎఫెక్ట్స్ వచ్చినట్టు, ఒక పార్థిబన్ తాలిబన్ లా మారినట్టుంది. ఆ లియోని చూస్తే ఎల్సీయూ గుర్తొస్తుంది, నిన్ను చూస్తుంటే ఐసీయూ గుర్తొస్తుంది. ఇంకా చెప్పాలంటే విజయ్ ని చూస్తే మాస్టర్ అనే మూవీ గుర్తొస్తుంది, నిన్ను చూస్తుంటే లాబ్స్టర్ అనే యానిమల్ గుర్తొస్తుంది. బాగా ట్రై చేసావు గానీ ప్లీజ్ రా మళ్ళీ ట్రై చేయకే. బిడ్డ ముందు తండ్రి నిలబడితే ఎవడ్రా బాబు ఈ పుల్లయ్యగాడు, వీడికి వీడే బాలే బాబులా గెటప్ వేసుకుని భగవత్ కేసరిలా ఫీల్ అయిపోతున్నాడు. అంకుల్ నువ్వు భగవత్ కేసరిలా లేవు అంకుల్, సేమే కేసరిలా ఉన్నావు. ఈ రీల్ ని గనక భగవత్ కేసరి డైరెక్ట్ చేసిన అనిల్ రావుపూడి గనక చూసాడు అనుకో, బోలో జుబా కేసరి అంటూ మొహం మీద గొట్కా వస్తాడు. ఇంకా చెప్పాలంటే బాలే బాబుని చూస్తే ఎవరికైనా చెన్నకేశవ రెడ్డి గుర్తొస్తుంది, నీ మేకప్ చూస్తుంటే చిరిగిపోయిన చెడ్డి గుర్తొస్తుంది. కాబట్టి ఇలా ఇన్స్టాగ్రామ్ రీల్స్ లో క్రింజ్ గెటప్లు వేసుకుని డైలాగులకి లిప్ సింకులు ఇస్తూ సైలెంట్ గా ఉండకుండా దాన్ని డబ్ స్మాష్ లా మార్చావనుకో, జనాలు వచ్చి నేను మ్యాష్డ్ పొటాటోలా స్మాష్ చేస్తారు. ஓரளவுக்கு மேல நம்ம கிட்ட பேச்சே கிடையாது. అరే నువ్వు రజనీకాంతా రజనీకాంతా, సూపర్ స్టారా బ్లూపర్ స్టారా, సూపర్ స్టారా బ్లూపర్ స్టారా? నీకు నువ్వు రజనీకాంత్ లా ఫీల్ అయిపోతున్నావు చూడు, నీ కాన్ఫిడెన్స్ కో సలాం రా. ఆయన తలైవాలా ఉంటే నువ్వు ఆయన నోట్లో సలైవాలా ఉన్నావు. ఆయన ఈ గెటప్ లో జైలర్ లా ఉంటారు, నువ్వు ఫెయిలర్ లా ఉన్నావు. ఈసారికి ఏదో ట్రై చేస్తే చేసావు కానీ నెక్స్ట్ టైం నుంచి వీడియో చేసే ముందు కొంచెం ఆ ఏరోప్లేన్ మోడ్ ఆన్ చేసుకుని వీడియో అప్లోడ్ చేయి. ఇదిలా ఉంచితే వీళ్ళు మూవీ హీరోస్ లా గెటప్ వేసుకుని వాళ్ళని ఇమిటేట్ చేస్తూ బేస్ లెవెల్ ఇంపర్సనేషన్ చేస్తే ఈ మధ్య కొన్ని ఇన్స్టాగ్రామ్ పేజెస్ వాళ్ళు ఏఐ జనరేటెడ్ మోడీ వాయిస్ ని covers.ai అనే వెబ్సైట్ ని యూజ్ చేసి వాయిస్ జనరేట్ చేసి మాస్ లెవెల్ ఇంపర్సనేషన్ చేస్తున్నారు. దీనమ్మ రీల్ స్క్రాల్ చేసే కొద్ది ఒకటే గోల. ప్రతి ఒక్క ఆడియోని డైలాగ్స్ ని మోడీ వాయిస్ లోకి మార్చే ఫ్యాంటసీ అంటూ నాకు అర్థం కావట్లేదు. వీళ్ళని ఇలానే వదిలేస్తే బిట్లు డౌన్లోడ్ చేసుకుని దానికి కూడా మోడీ వాయిస్ పెట్టేసి ఆర్గాజం తెప్పించేసుకునేలాగా ఉన్నారు. ఇదివరకు ఖాళీ టైం ఉంటే అష్టాచమ్మ తొక్కుడు బిల్ల ఆడుకునే వాళ్ళు, ఇప్పుడు పని పాట లేకుండా మోడీ వాయిస్ జనరేట్ చేసుకుంటున్నారు. ఖాళీ టైంలో ఏం చేస్తూ ఉంటారో? మోడీ వాయిస్లు జనరేట్ చేస్తూ ఉంటా. చదువుకోరా అంటే మోడీ వాయిస్ జనరేట్ చేస్తారా? సో గైస్ దట్స్ ఆల్ ఫర్ టుడేస్ వీడియో. మీకు గనుక ఈ వీడియో నచ్చినట్టయితే ఈ వీక్ కి హెచ్సిబి లో సి అనే లెటర్ ని స్పామ్ చేసి దొబ్బండి. యు నో రైట్, సి ఇస్ ఫర్ కన్సిస్టెన్సీ. సో ఎలా నా కామెంట్ చేసి ఈ వీడియోకి 1K కామెంట్స్ చేయడానికి ట్రై చేయండి. మళ్ళీ నెక్స్ట్ వీక్ కొత్త వీడియోతో మీ ముందుంటా. ప్రతి వీక్ పర్సిస్టెంట్ గా కన్సిస్టెంట్ గా వీడియోస్ పెడుతూనే ఉంటా. ఫైనల్ గా ఐ డూ హ్యావ్ ఇన్స్టాగ్రామ్ బ్రో, మీకు నా నుంచి రెగ్యులర్ అప్డేట్స్ రావాలనుకుంటే నన్ను అక్కడ ఫాలో అయిపోండి. నన్ను అక్కడ కూడా ఫాలో అయ్యి మీ యొక్క ఎక్స్టెండెడ్ సపోర్ట్ చూపిస్తారని ఆశిస్తున్నాను. ఇంకేంటైతే మరి ఉంటానే. మమ్మీ బాలకృష్ణ సార్ దగ్గరకు వచ్చిన నేను Love is just a history that they may prove, and when you're gone, I'll tell them my religion. When punctures comes to kill the king upon his throne, I'm ready.